ครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐานจงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 2 เดือนตุลาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือน 12 เหนือแฮม 3 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ มาปะมาปบญาติโยมตังหลายในรายก๋านเสียงธรรมแสงอรุณ ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋วเจ้าบัวกาบอ้าหันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตันหนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ขอบคุณอนุโมทนากับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฟังได้โดยเทคโนโลยี ถ่ายทอดไปตางอินเทอร์เน็ต ญาติโยมได้ฮับฟังกั๋นอย่างกว้างขวาง ปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา ช่วงนี้เป๋นช่วงของก๋านกิ๋นตานสลาก ก๋านทำบุญ เป๋นความกตัญญูกตเวทีของลูกหลาน ตี้จะได้ตานหื้อกับบรรพบุรุษ คนตี้ควรได้ฮับความกตัญญูนั้นมีอยู่นัก โดยเฉพาะอย่างยิ่งองค์พระสัมมาสัมพุทธเจ้า ถ้าว่าเฮาได้ฮับฮู้ประวัติของพระองค์ เฮาจะเกิดความซาบซึ้ง เกิดความปีติภาคภูมิใจ๋ว่า เฮาได้มาอยู่ใต้ฮ่มเงาปารมีธรรมของพระองค์ ได้อาศัยหลักธรรมขององค์พระสัมมาสัมพุทธเจ้าเป๋นแนวทางในก๋านประพฤติปฏิบัติ เริ่มตั้งแต่ก๋านได้หันความตุ๊กข์ ต้นเหตุของความตุ๊กข์ ก๋านดับตุ๊กข์ แล้วก็วิธีดับตุ๊กข์ จ๋นไปเถิงก๋านตี้จะแป๋งใจ๋หื้อหยุดนิ่ง เข้าเถิงความสุขอย่างแต๊จริง อันจะทำหื้อความสมหวัง ความปรารถนาบังเกิดในชีวิตของเฮา ก๋านบังเกิดขึ้นขององค์พระสัมมาสัมพุทธเจ้าเป๋นสิ่งตี้เกิดขึ้นได้ยาก แล้วเป๋นสิ่งตี้ยิ่งใหญ่เหนือความคิดของคนธรรมดา พระองค์ทรงบังเกิดขึ้นมาเปื้อบำบัดตุ๊กข์ บำรุงสุขแก่มวลมนุษย์ตังหลาย กว่าจะมาเป๋นพระสัมมาสัมพุทธเจ้าได้นั้น พระองค์ทรงสร้างบารมีสร้างความดียาวนาน นับภพนับจาติบ่ถ้วน ตั้งแต่จาติตี้ได้บำเพ็งบารมี แบกแม่ไว้บนบ่า ในขณะตี้ว่ายน้ำอยู่ก๋างทะเล พายุโหมกระหน่ำ จ๋นเฮืออับปาง ในขณะตี้ว่ายน้ำอยู่ก๋างทะเลนั้น ใจ๋ของพระองค์ก็เกิดมหากรุณา เกิดความปรารถนายิ่งใหญ่ คือปรารถนาตี้จะเป๋นพระสัมมาสัมพุทธเจ้า ปรารถนาตี้จะสร้างความดีหื้อได้บรรลุธรรม สามารถค้นปะวิถีตางป๊นตุ๊กข์ตังหลายด้วยตั๋วต้านเอง เมื่อปะแล้วก็ตั้งใจ๋ปรารถนาตี้จะเผยแผ่วิธีก๋านดำเนินจีวิตอันตี้เกิดประโยชน์แก่จาวโลก หื้อได้เข้าเถิงหนตางแห่งความบริสุทธิ์หลุดป๊นอย่างเดียวกั๋นกับต้าน โดยตี้บ่มีความฮู้สึกหวงวิชา เผยแผ่ออกไป อันนี้คือปณิธานอันสูงส่ง ซึ่งแตกต่างจากใจ๋ของมนุษย์ธรรมดาทั่วไปในโลก เพราะในขณะตี้อยู่ก๋างทะเล จะมีสักกี่คนในโลกนี้ตี้มีความคิดอย่างนี้ ในขณะตี้ตั๋วเองก่ำลังประสบภัยอยู่ก๋างทะเล แล้วบ่ใจ้ว่ายน้ำอยู่คนเดียว ก็ยังแบกแม่ไว้บนบ่า ต้านก็ฮู้ดีว่าความปรารถนาของต้านมันบ่ใจ้เรื่องตี้ทำได้โดยง่าย กว่าจะได้มาต้องสละทรัพย์ สละอวัยวะ สละชีวิต ต้องลำบากนับภพนับจาติบ่ถ้วน แต่พุทธองค์ก็บ่ทรงย่อท้อ แม้เส้นตางในก๋านสร้างบารมีจะมีอุปสรรคปัญหามากมาย ก็บ่เกยนึกเถิง กึ๊ดแต่ว่าเป้าหมายความปรารถนานั้นต้องสมหวัง ทรงสร้างความดี สืบเนื่องกั๋นมาเป๋นเวลายาวนานนับจาติบ่ถ้วน พระองค์ทรงสละเลือดนักกว่าน้ำในมหาสมุทร สละเนื้อนักกว่าแผ่นดิน สละลูกต๋า ดุจดั่งดวงดาวในท้องฟ้า ทรงทำอย่างนี้เป๋นเวลายาวนาน ตลอดทุกภพทุกจาติ จ๋นกระทั่งเถิงวาระตี้บารมีเต๋มเปี่ยม พระองค์ก็ได้ตรัสรู้ธรรม ในภพจาติสุดท้าย ก๋านประสูติของพระองค์ก็แตกต่างจากก๋านเกิดของจาวโลก ทันทีตี้พระองค์ประสูติ ทรงดำเนินไปได้เจ็ดก้าว มีดอกบัวคุดผุดขึ้นมารองรับ อันนี้เป๋นความอัศจรรย์ของก๋านบังเกิดขึ้นของพระผู้มีพระภาคเจ้าผู้มีบุญ รวมทั้งเกิดมาก็อู้ได้ กำอู้นั้นก็บ่เหมือนกับกำอู้ของมนุษย์ธรรมดาทั่วไป เป๋นกำตี้เปล่งออกมาด้วยความองอาจอาจหาญ เปล่งกำอู้ว่า ในโลกนี้เฮาเป๋นหนึ่ง เฮาเป๋นผู้เลิศประเสริฐตี้สุด ก๋านเกิดครั้งนี้ของเฮาเป๋นจาติสุดท้าย ภพใหม่ต่อไปบ่มีแล้วสำหรับเฮา อันนี้เป๋นวาจ๋าตี้ยิ่งใหญ่ เป๋นนิมิตหมายแห่งก๋านบังเกิดขึ้นขององค์พระสัมมาสัมพุทธเจ้า แล้วก็เป๋นประโยชน์ต่อมนุษย์และเตวดาตังหลาย ความนึกกึ๊ดในใจ๋ของพระองค์แตกต่างจากความนึกกึ๊ดของมนุษย์ตังหลาย คือเมื่อจาวโลกประสบความตุ๊กข์ ก็บ่กึ๊ดหาหนตางตี้จะออกจากตุ๊กข์นั้นอยู่ไปวันๆ โดยความเกยชินกับความตุ๊กข์ ก็เลยต้องตุ๊กข์ซ้ำแล้วซ้ำเล่า บ่ว่าตุ๊กข์ประจ๋ำก็ว่าตุ๊กข์จร เมื่อพระองค์ต้านหันคนแก่คนเจ็บคนต๋าย หันนักบวช หันแล้วก็ได้ข้อคิด อยากแสวงหาหนตางหื้อป๊นจากตุ๊กข์ อยากเข้าเถิงความสุขตี้แต๊จริง ภาพคนแก่คนเจ็บคนต๋ายเหล่านั้น เป๋นภาพตี้มนุษย์ตังหลายหันกั๋นอยู่เป๋นปกติ หันแล้วก็ฮู้สึกเฉย หันแล้วก็บ่กึ๊ดต่อ แต่พระองค์กึ๊ดหาหนตางตี้จะออกจากตุ๊กข์ แล้วก็ยังมีความเจื้อมั่นอยู่ในใจ๋ลึกๆ ว่าหนตางตี้จะป๊นจากตุ๊กข์นั้นต้องมีวิธีตี้จะเข้าเถิง หนตางนั้นต้องมี พระองค์กึ๊ดอย่างนี้แล้วก็แสวงหาหนตางนั้นมา จ๋นกระทั่งบารมีของพระองค์ตี้สั่งสมมาเต๋มเปี่ยมบริบูรณ์ พระองค์ต้านก็ออกจากวังไป เมื่อมีพระชนมายุได้ 29 พระชันษา ก็ออกมาครองเพศนักบวช แล้วแสวงหาหนตางป๊นตุ๊กข์ตลอดระยะเวลา 6 ปี๋เต๋ม พระองค์ก็ไปศึกษาครูบาอาจ๋ารย์ต่างๆ ตี้มีจื้อเสียงโด่งดังในสมัยนั้น เริ่มศึกษาเรื่องฌานสมาบัติ แม้กระทั่งก๋านทรมานต๋น พระองค์ก็ทรงทดลองมาแล้ว แต่ยังบ่ปบหนตางตี้จะป๊นจากตุ๊กข์ได้อย่างแต๊จริง พระองค์ก็ปลีกวิเวกออกแสวงหาหนตางสงบ เปื้อประพฤติปฏิบัติ ในตี้สุดพระองค์ก็ปบหนตางตี้เป๋นหนตางดับตุ๊กข์ป๊นตุ๊กข์ นั้นคือพระนิพพาน ตางตี้พระองค์ค้นปะนั้น บ่ได้อยู่ตี้อื่นตี้ไก๋ อยู่ในตั๋วพระองค์เอง แสงสว่างเกิดขึ้น มีความสุขอยู่ในธรรมะตลอดเวลา จากนั้นพระองค์ก็ทรงแนะนำสั่งสอนใจ๊เวลาตลอด 45 พรรษา โดยบ่กังวลกับความตุ๊กข์ยากลำบาก มีความปรารถนาอย่างเดียวก็คืออยากหื้อทุกคนได้ปบความสุขตี้แต๊จริง มนุษย์ล้วนประสบปัญหาชีวิตทั้งนั้น แต่กลับแก้ปัญหาตี้ป๋ายเหตุ บ่ได้แก้ต้นเหตุ เพราะว่าขาดความฮู้ตี้สมบูรณ์ กึ๊ดอะหยังขึ้นมาก็แก้ปัญหาเฉพาะหน้า แต่พระองค์ทรงชี้แนะวิธีแก้ปัญหาอย่างเด็ดขาดเถิงฮากเถิงเหง้า กำสอนของพระองค์สรุปก็คือว่า หื้อเฮาตังหลายทุกคนมีความกล้าหาญปอ ตี้จะผ่อชีวิตของเฮาว่าพื้นฐานของชีวิตนั้นเป๋นตุ๊กข์ แล้วพระองค์ก็สอนต่อไปแถมว่า เหตุแห่งความตุ๊กข์ตึงหมดมาจากความทะเยอทะยานความอยาก ตั้งแต่ความอยากเล็กน้อย ความอยากปานก๋าง จ๋นความอยากตี้มันบ่มีตี้สิ้นสุด กามตัณหา ภวตัณหา วิภวตัณหา อยากได้ อยากมี อยากเป๋น ความอยากตี้ผสมกั๋น ตี้มันผสมกั๋น ทำหื้อคนเฮาเพลิดเพลินอยู่ในโลก แล้วสิ่งตี้ตั๋วเองอยากได้นั้นก็มีปัญหาอยู่ในตั๋ว เมื่อได้สิ่งใดมาก็ต้องตวยแก้ปัญหา บ่มีตางสิ้นสุด ฉะนั้นวิธีตี้จะป๊นตุ๊กข์ได้ จะต้องหยุดตัด พิจารณาต๋ามแนวตางมรรคมีองค์แปด อันนี้คือวิธีก๋านสอนของพระองค์ตลอด 45 พรรษา ญาติโยมต้านตังหลาย เฮาจะหันว่ามหากรุณาธิคุณของพระองค์นั้น ยังประโยชน์เกื้อกูลแก่มนุษย์และเตวดาตังหลาย นับประมาณบ่ได้ ควรอย่างยิ่งตี้เฮาจะระลึกนึกเถิงพระองค์ องค์พระสัมมาสัมพุทธเจ้า นั่นคือก๋านได้ปฏิบัติปู๋จา พระองค์ทรงปฏิบัติอย่างใด เฮาก็ทำอย่างนั้น พระองค์แนะนำอย่างใด เฮาก็ปฏิบัติต๋ามแนวตางตี้พระองค์ได้ทรงแนะนำ นี่ญาติโยมต้านสาธุชนทุกคนทุกท่าน ท่านผู้ฟังญาติโยม ป้อแม่ปี้น้อง ท่านผู้ฟังตังหลาย ญาติโยมท่านผู้ฟัง นิสัยใจ๋คอของคนเฮานั้น ทั้งตี้เกิดฮ่วมต๊องเดียวกั๋นมา ก็หาได้ว่าจะเหมือนกั๋น บางคนนี่เป๋นคนตระหนี่ถี่เหนียว บ่ยอมเสียเปรียบหื้อใผ บ่ยอมเอื้อเฟื้อเผื่อแผ่ เอาก้าจะได้ฝ่ายเดียว คนเหล่านี้ฮ้องว่าเป๋นคนตระหนี่ คนตระหนี่ส่วนมากมักเป๋นคนตี้หันแก่ตั๋ว เป๋นคนมักหันชอบแต่ว่าเอาแต่ได้ ชอบเอาเปรียบผู้อื่น นักเข้านักเข้าก็ก๋ายเป๋นคนขี้โลภ ก๋ายเป๋นคนหันแก่ตั๋ว จ๋นบ่หันหื้อแก่ใผตังนั้น บ่หันความสำคัญกับใผตังนั้น ตั๋วเองสำคัญกว่าคนอื่น คนประเภทนี้ องค์พระสัมมาสัมพุทธเจ้าสอนหื้อเอาชนะด้วยก๋านใจ๊วิธี คือว่าเอาชนะคนตระหนี่ด้วยก๋านหื้อ นะ เขาอยากได้อะหยังก็หื้อเขาไป หื้อจ๋นเขาหายอยาก หื้อจ๋นเขาฮู้ว่าสิ่งตี้เขาอยากได้นั้นคนอื่นก็อยากได้เหมือนกั๋น แล้วมีคนตี้คอยว่าเมื่อใดเขาจะหายอยาก เมื่อใดจะเถิงคราวตี้เขาจะได้สักที ผลตี้สุดเขาก็ฮู้ว่าสิ่งตี้เขาอยากได้มานั้น บ่ได้ทำหื้อเขามีความสุขใจ๋เลย มีแต่ความตุ๊กข์ใจ๋ มีแต่ความฮ้อนใจ๋ ญาติโยม ต้านสาธุชน ท่านผู้ฟัง เกยปะคนคนนึ่ง ตั้งตั๋วเป๋นเกจิอาจ๋ารย์ ทั้งๆ ตี้ว่าเป๋นผู้ตี้ดำรงอยู่ในความเป๋นสมณะตี้เยาว์วัย นะ ญาติโยมก็เข้าหา ทำหื้อเป๋นตี้เปิ้ง บางทีก็ โอ้ ศรัทธาญาติโยม บางทีทำไปก็เพราะว่าหันแก่ลาภสักการะ ต่อมาเขาก็มาขอหื้อต้านทำพิธีอะหยังต่างๆ นานา ต้านก็ทำไป เพราะหันแต่ลาภสักการะ ทีนี้ก็มีก๋านได้จุดเตียนจุดหยังปู๋จา ทำหื้อ หมายถึงว่าทำมนต์น่ะ สวดมนต์ทำมนต์ ปู๋จามีโจคมีลาภ ทีนี้ก็มีคนมาขอหื้อต้านทำพิธี แต่ละงวดละงวด เนี่ย ขอหื้อเปิดไฟเขียว ขอหื้อโจคดี จาวบ้านก็มาขอทำ แหม ถูกพ่อง บ่ถูกพ่อง ถูกบนพ่อง ลุ่มพ่อง เนี่ย นะ ต่อมาก็มีจื้อเสียง มีเงิน มีทอง มีคนมานัก ลาภสักการะก็เพิ่มขึ้นมา แต่ตั๋วต้านเองนั้นก็บ่ใค่สบาย อาพาธเป๋นโรคโลหิต เลือดเป๋นพิษ ขณะตี้อายุยังน้อย เนี่ย ในปอดก็มีจุด อารมณ์หงุดหงิด เป๋นโรคประสาท เข้าโรงพยาบาล ผลสุดท้ายก็มรณภาพไป เมื่อมรณภาพไป ลาภสักการะอะหยังต่างๆ นั้นก็เอาไปบ่ได้ กุฏิหลังใหญ่ก็สร้างบ่เสร็จ บ่ตันได้อยู่อาศัย เงินมีในธนาคารมากมายก็เอามาใจ๊บ่ได้ ศรัทธาญาติโยม ในห้องก็มีหัวกะโหลกผีต๋ายโหงสองสามหัว เนี่ย ญาติโยม โอ้ อันนี้เป๋นตังมนต์ตังไสยศาสตร์ เนี่ย ญาติโยมหันข่าวออกมานักมากมาย นี่ แต่ด้วยก๋านตี้มาใจ๊วิธีอย่างนี้ก็ทำหื้อจะต้องตุ๊กข์ยากลำบากต่อไป ญาติโยมท่านผู้ฟังตังหลาย มีคนจ๋ำนวนนึ่งฮ้องว่าคนตี้บ่แต๊ คนตี้บ่จริง คนตี้บ่แต๊ คนบ่จริงก็คือปากกับใจ๋บ่ตรงกั๋น ใจ๋กึ๊ดอย่างนึ่ง ปากอู้อย่างนึ่ง หรือว่าจะฮ้องแถมอย่างนึ่งก็ว่าเป๋นคนตี้พูดเท็จพูดปด หรือว่าคนโกหกก็ว่าได้ เป๋นพวกเดียวกั๋น บางคนบ่ได้เจตนาตี้จะโกหก แต่ว่ามันเป๋นนิสัยไปแล้ว คนบางคนมีเจตนาตั้งใจ๋จงใจ๋ตี้จะโกหก อู้เรื่องโกหก เป๋นเรื่องเป๋นราว โกหกจ๋นเป๋นปกติ คนประเภทนี้จะเป๋นคนตี้สร้างความวุ่นวายหื้อกับสังคมบ่น้อย แล้วก็เป๋นเรื่องแปลกตี้ทุกวงก๋านทุกสังคมต้องมีคนประเภทนี้ คนชนิดนี้แทรกซึมปะป๋นเข้าไปเกี่ยวข้องอยู่กับทุกสังคม แล้วตี้แปลกประหลาดยิ่งไปกว่านั้นก็คือคนตี้ชอบโกหกเก่งๆ พูดปดเก่งๆ เนี่ย เป๋นคนตี้ปั้นน้ำเป๋นตั๋ว อู้อะหยังออกไปคนส่วนใหญ่บางทีก็มักจะเจื้อ เนี่ย เพราะว่าหลักฐานก๋านอ้างอิงของเขานั้นมันบางทีมันเข้าท่า คนประเภทนี้ขืนป่อยหื้อเพ่นพ่านในสังคมก็จะวุ่นวาย เฮาต้องจ้วยกั๋น ญาติโยม บ่ต้องไปหื้อความสำคัญกับคนประเภทนี้ วิธีตี้จะปราบปรามคนประเภทนี้ เปิ้นก็บอกว่า พึงชนะคนพูดปด โดยก๋านพูดความจริง เขาอู้อะหยังออกมา เฮาก็พิจารณา ญาติโยม บางทีไล่ไปไล่มาก็เดี๋ยวก็ฮู้ละ ญาติโยม อ้างอะหยังออกมา เฮาไปสอบถามต๋ามตี้เขาแอบอ้าง บ่กองเฮาฮู้ความจริงแล้วอั้นน่ะ ญาติโยม เน่อ โอ้ อู้อะหยังออกไปต่อไปก็คงบ่มีใผเจื้อ คนพวกนี้กั๋วความจริง คนพวกนี้กั๋วคนจริง เนี่ย บางทีก็บ่กล้าตี้จะสู้ความจริง บ่กล้าตี้จะสู้กับคนจริง บ่กองหันคนจริง บางทีก็หลบหน้าหลบต๋า บ่กองฮู้ว่าสังคมนี้เนี่ย เขาฮู้แล้วว่าตั๋วเองเป๋นคนอย่างใด บางทีก็ตี๋วงตั๋วเองแคบไปเอง นะ มีสังคมตี้แคบไปเอง ผลตี้สุดก็ไปหลอกใผบ่ได้ ญาติโยม ในตี้สุดก็หลอกตั๋วเอง หลอกตั๋วเองจ๋นเป๋นนิสัย ครอบครัวใด บ้านเมืองใด สังคมใดมีคนประเภทนี้ก็หื้อจ้วยกั๋น นะ ญาติโยม แก้ไข นะ มันเป๋นความจริงตี้เฮาจะต้องเอาชนะคนตี้พูดปดโดยก๋านพูดความจริง หื้อความจริงกั๋น บ่เลาะแหละโลเล คนอู้อะหยังทำหยังบ่จริง ตึงร้อยตึงปันก็สู้คนตี้พูดจริงเพียงน้อยนิด นะ อู้เพียงกำสองกำ ประโยคเดียวของคนตี้พูดจริงทำจริง ดีกว่าร้อยปันประโยคของคนตี้พูดปดโกหก บางคนอู้ได้ดีนะ อู้ได้เป๋นวันๆ แต่หาความจริงสักหน้อยนึ่งก็บ่มี บางคนแต่ละวันบ่อู้เลย มีแต่ความจริงใจ๋ เนี่ย ศรัทธาญาติโยม อันนี้ ก็พิจารณา ญาติโยมท่านผู้ฟังเกยกึ๊ดพ่องก่อว่า บางวันเนี่ยญาติโยม เกิดศึกใหญ่ขึ้นมาในใจ๋ของเฮา เกิดศึกใหญ่ขึ้นมาในใจ๋ ศึกใหญ่นั้นคืออะหยัง คือว่าความกึ๊ดตี้มันเกิดขึ้นในใจ๋ระหว่างตี้มันกึ๊ดกุศลกับความกึ๊ดตี้มันเป๋นอกุศลน่ะ บางครั้งก็อยากจะทำบุญหื้อตาน แต่บ่มีอะหยังจะหื้อ บางเตื้อของตี้ควรจะหื้อมันมีอยู่ แต่คนตี้เฮาจะหื้อนั้นมันก็บ่มีนะ บางทีของตี้จะหื้อมี คนตี้เฮาจะหื้อมี บางทีก็ใจ๋มันตระหนี่บ่อยากหื้อแถมเมาะ ยะ นะ บางโอกาสระหว่างจิตตี้เป๋นกุศลกับอกุศลนี่ มันต่อสู้กั๋น มันเปลี่ยนกั๋นชนะ เปลี่ยนกั๋นก๊าน เหมือนกับก๋านฮบกั๋นในสนามรบ มีฝ่ายนึ่งรุก ฝ่ายนึ่งฮับ ฝ่ายนึ่งฮับ ฝ่ายนึ่งรุก นี่ญาติโยม ตานแล้วก็ก๋านฮบนั้นมันเสมอกั๋น เนี่ย มีอยู่ญาติโยมในใจ๋ของเฮาเนี่ย มันตึงมี นะ แต่ละวัน แต่ละวันระหว่างความกึ๊ดสองอันนี้ อันนึ่งจะหื้อกา อันนึ่งก็นึกเสียดายกา อันนึ่งอยากได้ บางทีก็เลยกัดฟันกั้นใจ๋หื้อตานไป เมื่อต้านหื้อแล้วก็บ่ต้องไปนึกเสียใจ๋ บ่ต้องไปนึกเสียดาย ญาติโยมจะต้องมีความภูมิใจ๋ว่าเฮาได้ชนะใจ๋ของเฮา เฮาได้ชนะความตระหนี่ เฮาได้ทำสิ่งตี้ถูกต้องแล้ว ความหันแก่ตั๋วนั้นมันพ่ายแพ้ไป ความกตัญญูกตเวทีชนะ เฮาก็มีความสุข นี่ศรัทธาญาติโยมต้านสาธุชน อันนี้ก็ฝากไว้เนาะ เอ้า ผ่อเวลาแล้วก็ 5 โมง 36 นาที 5 โมงกับ 36 นาทีแล้ว ก็มีข่าวสารประชาสัมพันธ์ บอกกล่าวญาติโยมเหียสักเล็กน้อย ก่อนตี้วันนี้ก็จะเปิดสายญาติโยมได้โทรมาเนาะ วันนี้เปิดสายเจ๊าน้อยสัก 5 โมง 45 เมินล้ำได้เปิดสาย ญาติโยม ถ้าว่าเฮาบ่แลกเปลี่ยน บ่ได้เปิดสายอู้ ก็ญาติโยมก็เสี้ยงไปหายไปแต่ ก็เมินๆ เนี่ย เฮาก็อู้กั๋นเหียสักครั้งนึ่ง หลายท่านนี่ก็จะถามว่าบ่จัดรายก๋านกา บางทีมันบ่ใจ้เวลาอาตมา วันเสาร์วันติ๊ดมาเจ๊า อีกก็บ่ใจ้มีรายก๋านอาตมา วันศุกร์ก็บ่ใจ้มี รายก๋านอาตมามีวันผัดเหีย มีวันปุ๊ดเหีย มีวันจั๋นทร์เหีย สักเตื้อก็ติดธุระ ก็ฝากครูบาอาจ๋ารย์รูปอื่นเปิ้น บ่หื้อสถานีมันเงียบ ถ้ามีธุระอะหยังก็มาจัด บางทีหายไปวันนี่ปะโท้เดือดกั๋นเน่อ ญาติโยม โทรหาคนนั้นคนนี้ถามหากั๋น ก็อย่างตี้บอกไว้ตลอดอะ หน้านี้มันเป๋นหน้าฝน ไฟฟ้ามันดับบ่อย ไฟมันดับหมั่น อินเทอร์เน็ตมันหลุหมั่น หน้าฝนนี่ ไฟมันบ่ถูกกับน้ำ เวลามันดับไป บางทีญาติโยมเฮาได้ยินวันค่ำเนี่ย ดับไปชั่วโมง 2 ชั่วโมงนี่ ปะโท้ เดือดถามหากั๋น สักเตื้อก็เครื่องมันมีปัญหา หน้านี้มันหน้าฝน น้ำมันเข้าสายเข้าเครื่องเนี่ย มันจึงมีปัญหาหื้อแก้สะปะนะ ญาติโยม ก็วันตี้ 8 ตุลา ญาติโยมในเขตต๋ำบลสันทราย ญาติโยมอำเภอสันทราย วันตี้ 8 ตุลาก็ไปฟังเทศน์ ไปฟังบรรยายตี้วัดบ้านต้อ วัดบ้านต้อสันทรายเน่อ วันตี้ 8 เวลา9 โมงเป๋นต้นไปเนาะ อันนี้ก็แจ้งบอกกล่าวประชาสัมพันธ์ แล้วก็วันจันทร์ตี้ 9 นะ ญาติโยมต้านสาธุชน วันจันทร์ตี้ 9 นี่ก็ขอเจริญปอนเน่อ เนื่องจากว่าพระเดชพระคุณพระราชธรรมลังการ อดีตเจ้าอาวาสวัดบุญญาวาสวิหาร อดีตตี้ปรึกษาเจ้าคณะภาค 6 หลวงปู่มรณภาพไป ก็หลวงปู่ เปิ้นมีคุณูปการต่องานเผยแผ่ธรรมะ งานเผยแผ่คณะสงฆ์ แถมอย่างนึ่งก็สถานีวิทยุ ญาติโยมตางลำปาง ก็ฟังกั๋นโดยส่วนใหญ่ตี้106.5 นี่ คลื่น106.5 วิทยาลัยสงฆ์นครลำปางนี่ สถานีวิทยุก็ตั้งอยู่ตี้วัดบุญญาวาสวิหาร ก็ฮับสัญญาณเผยแผ่ธรรมะของครูบาอาจ๋ารย์มากมายหลายต๋น เชื่อมโยงเครือข่ายกั๋นนะ ญาติโยมก็มีโอกาสได้ฟังครูบาอาจ๋ารย์หลากหลายสลับสับเปลี่ยนกั๋น โอ้ ม่วนเนี่ย เมื่อเฮาม่วนใจ๋แล้ว เฮาก็จะต้องนึกเถิงความกตัญญู ความกตัญญูเนี่ยเป๋นสิ่งสำคัญ สถานตี้ก็ดี ตี้ตั้งก็ดี สถานีเนี่ย เฮาไปร่วมกั๋นเนาะ นะ ญาติโยม โดยตี้ร่วมกั๋น เดินทางไปวันตี้ 9 ออกสัก8 โมง แล้วเฮาก็ห่อข้าวไปเน่อ ห่อข้าวไปเอง แต่ละคนก็ห่อข้าวไป ใผจะไปเลี้ยงเพลกา ก็เจริญปอน ครูบาอาจ๋ารย์ก็ไปหลายต๋นอยู่ เฮาไปพักกั๋นตี้วัดบรรพตสถิต ไปรวบรวม รวมพลกั๋นตี้หั้นเนาะ เฮาไปรวมบุญกั๋นตี้หั้น เวลา 11 โมงถวายเพลก็สักประมาณบ่ายโมง 13 นาฬิกาก็ออกเดินทาง ส่วนญาติโยมบ่ได้ไปตี้วัดบรรพตสถิตก็ไปอยู่ตี้วัดบุญญาวาสหั้นรอเน่อ เวลาบ่ายโมงป๋ายนี่นะ โดยเฉพาะญาติโยมในพื้นที่อะ เฮาปกติเฮาก็ไป บางท่านก็ไปตั้งแต่วันส่งน้ำศพ วันทำบุญ7 วัน บางท่านก็ไปตลอดอยู่แล้ว แต่ว่าวันตี้ 9นี่เฮาไปรวมกั๋น ในนามครูบาอาจ๋ารย์พระเผยแผ่ ในนาม ศรัทธาญาติโยมตี้ฮับฟังรายก๋านนี้เนาะ ญาติโยมเน่อ วันตี้ 9 ตุลาคม เป๋นวันจันทร์ นะ เฮาก็รวบรวมก๋องบุญอยู่สองอย่าง ก๋องบุญแรกก็คือทำบุญกับหลวงปู่ ถวายอุทิศหลวงปู่พระราชธรรมลังการ แถมก๋องบุญนึ่งเฮาก็สมทบก๋านเผยแผ่ของสถานีวิทยุ ทุกวันนี้ก็มีค่าใช้จ่าย ค่าไฟแต่ละเดือนนี่สี่ห้าปัน อินเทอร์เน็ตแถม ค่าซ่อมบำรุงแถม โอ้ สะปะ เนี่ย หมู่เฮาฟังเฮาก็ม่วน ม่วน ม่วนน่ะ เออ ม่วนดี วันใดบ่ได้ยินสถานีก็บ่ใค่ม่วน นะ อันนี้เฮาก็ต้องจ้วยกั๋น ญาติโยม อ้าว ต่อไปก็วันตี้ 22 ตุลาคม อันนี้ตางคณะสงฆ์อำเภอดอยหล่อ ขอเจิญฮ่วมฟังเทศน์โครงก๋านพรรษาสัมพันธ์ธรรมสัญจร วันอาทิตย์ตี้ 22 ตุลาคม 2566 ตี้วัดพระธาตุโขงขาว ตำบลสองแคว อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยท่านพระมหาสกุล มหาวีโร วัดผ้าขาว เป๋นองค์เทศน์ วันอาทิตย์ตี้ 22 เน่อ ญาติโยมตี้วัดพระธาตุโขงขาว เวลา13 นาฬิกาเป๋นต้นไป ก็ขอเจิญจวนญาติโยมท่านสาธุชนทุกคนทุกท่าน ไปร่วมฟังเทศน์นะ ไปร่วมบุญร่วมกุศลด้วยกั๋น มีก๋านแจกครัวแจกของตวยเน่อ ญาติโยม บ่ใจ้เฉพาะก้าดอยหล่อ ญาติโยมต่างถิ่นต่างตี้ก็มาได้ ขอเจิญจวนฮ่วมงานพระราชทานเพลิงศพหลวงปู่พระครูพิพิธปุญญาภิรัตน์ ครูบาอินตากตปุญโญ อดีตเจ้าอาวาสวัดศาลา ตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ หลวงปู่เปิ้นมรณภาพไปตั้งแต่วันตี้ 23 พฤษภาคม 2562 นะ เวลาตี 4 เสร็จเรียบร้อย ตางคณะศิษยานุศิษย์ ลูกศิษย์ลูกหา โดยหลวงพ่อพระครูโชติสุวรรณสอน เจ้าอาวาสวัดศาลา พร้อมกับคณะศิษยานุศิษย์ คณะสงฆ์ตำบล อำเภอ คณะสงฆ์อำเภอหางดง หลวงพ่อพระครูอาทรวิสุทธิคุณ นะ ร่วมกับปี้น้องศรัทธาญาติโยม ลูกศิษย์ลูกหา คณะศรัทธาวัดศาลา เปิ้นก็มีก๋ำหนดก๋านตี้จะพระราชทานเพลิงศพ ในวันตี้ 20 เถิง 24 ธันวาคม 2566 วันตี้ 20 เปิ้นก็จะตานปราสาท ปราสาทนกหัสดีลิงค์ อาราธนาสรีระร่างของหลวงปู่ขึ้นนอนปราสาทนกหัสดีลิงค์ ค่ำคืนมา 2 ทุ่มก็ฟังเทศน์ฟังธรรมต่อเนื่องไปจ๋นเถิงคืนวันตี้ 23 ฟังเทศน์ทุกคืน วันตี้ 24 ธันวาคมก็พระราชทานเพลิงศพ อันนี้ประชาสัมพันธ์ให้ญาติโยมตังหลาย ส่วนงานกฐินนี่ก็มีละใค่กู้วัดอะเนาะ ส่วนใหญ่นะ ญาติโยมเขาก็ทำไปเนาะ งานบุญตี้ไหนก็ไปเต๊อะนะ ร่วมบุญร่วมกุศลกั๋น ยี่เป็งนี่ก็มีกู้วัดแล้ว ตานสังตานสลากนี่ก็ ปกติก็ตึง ญาติโยมเขาก็ตึงตานกั๋นอยู่ทุกวัดอยู่แล้ว แต่ละวัดเนาะ วัดใผวัดมัน ใบนิมนต์ก็ตึงเปิ้นนิมนต์ไปทั่วแล้วลอ ปอยหลวงซ้ำฮ้ายก่ะ ใบนิมนต์ตึงไปทั่วแล้ว ต้องฮู้กั๋น ญาติโยมบางทีฮู้ก่อน ปอยหลวงตี้หั้นตี้นี่ เพราะว่าญาติโยมเขานี่ไปฮอมกั๋นดูเนาะ เอาละ ตี 5 กับ 45 นาที ต๋ามเวลาตี้ได้บอกไว้ เปิ้นล่ำได้อู้กั๋น ใผจะโทรมาก็ขอเจริญปอน โทรมาแจ้งผลก๋านฮับฟังสนทนา ก่อนตี้จะเปิดสายหรือว่ารอญาติโยมโทรมานี่ก็อนุโมทนาผู้ตี้ร่วมบุญประจ๋ำเดือน อุปถัมภ์ก้าน้ำก้าไฟก้าอินเทอร์เน็ต อนุโมทนาประจ๋ำเดือนทุกเดือนเนาะ ขอเจริญพร กราบไหว้สาเจ้า โทรจากไหน ดอยน้อยเจ้า วันนี้มีกำถามนะเจ้า ว่า อัน ใค่ฮู้ความหมายตี้เปิ้นด่าขัวบ้านโสกอะเจ้า อันบางตี้มีต้นก้อม มีต้นดอกต้นเตียน มีตุงเหล็กตุงตอง มีสุ่มหมากสุ่มปู บางตี้เปิ้นก็มีแบบหมากเป้งหมากเบงนะเจ้า ใค่ฮู้ความหมายมันเจ้า อ๋อ รอฟังในวิทยุเน่อ เจ้า สาธุเจ้า อ้าว ตอบไปเลยเนาะ อันนั้นเป๋นเครื่องครัวก๋ำ เปิ้นฮ้องครัวก๋ำ ก๋ำในตี้นี้บ่ใจ้ก๋ำใผนะ เป๋นก๋ำเปิ้นเตสน์ธรรมก๋ำอะ กัมมวาจา ก็คือเปิ้นเตสน์ธรรมก๋ำ ครัวก๋ำนี่คือกัมมวาจา เครื่องบวชนั่นน่ะเน่อ หมากสุ่มหมากเป้ง มีต้นเตียน มีแผวบาตร มีแผวผ้าไตร ก็คือเครื่องบวชนั่นน่ะ เดี๋ยวจะอธิบายหื้อฟัง เจริญพร เจ้าแม่จ๋า เจ้าแม่ไลเน่อ ฟังอยู่ โมทนา เจ้า กราบไหว้สาเจ้า สาธุ อนุโมทนากับแม่จันเรือนใส แม่เดือนเพ็ญทิมหว่าง แม่กันดาศรีเนตร แม่อำมาลาวงแหวน แล้วก็โยมกนกพิชชัยนา ล้านนานาพันธ์ อำเภอฝาง แล้วก็โยมพัฒนันท์วิจิตรไพศาล เจริญพร เจ้า ไหว้สาเจ้า โทรจากไหน โตเปียเจ้า แม่บุญปันเนาะ เจ้า อนุโมทนา เจ้า เจริญพร ยังบ่ได้ตันบอกเบอร์เตื้อ แสดงว่าต้านตี้โทรมานี่เปิ้นจ๋ำเบอร์โทรได้ เอาบอกเบอร์โทร 0998366322 เจริญพร เจ้า ไหว้สาพระครู แม่ลิห้วยโทกนะเจ้า แม่ลิห้วยโทก เจ้า บ้านโฮ่งป่าปู ฟังอยู่นะเจ้า ชัดเจนดีเจ้า เจ้า อนุโมทนา สาธุ สาธุเจ้า เจริญพร ปิดโทรศัพท์ ปิดวิทยุเหียก่ะ จ้าเจ้า โทรจากไหน แม่สุแก้ว ฮะ แม่สุแก้ว ดงหานาคเจ้า อ๋อ แม่สุแก้ว เจ้า ได้ยินโทรเมิน เจ้า ฟังชัดดีเนาะ เจ้า ฟังชัดดีเจ้า อนุโมทนา เจ้า บ้านดงหาดนาค แม่สุแก้ว เปละกัญญา เจริญพร กราบไหว้สาเจ้า ต้านพระครู โทรจากไหน แม่คำนวณ บ้านแจ้ซ้อนเจ้า แม่คำนวณ แจ้ซ้อน เจ้า ฟังอยู่เจ้า ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า อนุโมทนา เจ้า กราบไหว้สาเจ้า เจริญพร เจริญพร กราบไหว้สาเจ้า แม่อยู่บ้านเน่อ บ้านหยังก่อ อุโมงค์ละปูนเจ้า อ๋อ อุโมงค์ละปูน ฟังชัดดีเนาะ อุโมงค์นี่ อุโมงค์ละปูนน่ะ ฟังชัดดีก่อ เจ้า ขึ้นไปหินนะเจ้า อ๋อ ดีแล้วก่ะ เจ้า บ้านอุโมงค์ละปูนนะเจ้า อนุโมทนา เจริญพร 0998366322 มีก็เข้ามา เจริญพร ฮะ แม่จันปางิ้ว เวียงป่าเป้า อ๋อ เจ้า แม่จันปางิ้ว เจ้า เจ้า ฝนหยุดแล้วเนาะ ฝนมีแล้วเนาะ เจ้า มีเมื่อเจ๊านี่อ่อยๆ อยู่ ถ้าจะเบาบางไปแล้ว ยังแดดเลยนะ โมทนาเน่อ เจ้า เจ้า ไหว้สา เจ้า สาธุ เจ้า สาธุ สาธุ อ้าว มีก็เข้ามาแถม 0998366322 ธรรมสัญจรวัดฮ่องกู 15 พฤศจิกา โอ้ แหมไก๋อยู่เน่อ เวลาบ่ายเน่อ ตี้วัดฮ่องกู เวียงป่าเป้า เจริญปอน ไหว้สาเจ้า แม่บัวลอย บ้านสุกก้อ ตำบลตะก้อ อำเภอแม่สวยเจ้า แม่สวย ฟังชัดดีเนาะ เจ้า ฟังชัดเจน ฟังคลื่นดารุณีเจ้า ดีแล้ว เจ้า บุญกิ๋นบุญตานหลั่งไปเถิงอาจ๋ารย์เนาะ ก็แม่ยังเปิดได้ยินเฮาก็เถิงก่ะ เจ้า เจ้าฝากบุญไปแล้วนะเจ้า ได้ฮับแล้ว อนุโมทนา บ้านตุ๊ลุงดอยเจ้า ฝากบุญไปหาอาจ๋ารย์เจ้า ดีแล้ว ดีแล้ว เจริญพร 0998366322 0998366322 เบอร์ใผเบอร์มันเน่อ แต่ละต๋นเบอร์บ่ใจ้เหมือนกั๋น ฟังต๋นอื่นแล้วจะไปโทรมาเบอร์นี้ ฟังต๋นนี้แล้วก็บ่ดีโทรไปต๋นอื่น เจริญพร นมัสการพระอาจารย์เจ้า โทรจากตี้ไหน แม่บัวเย็น บ้านศรีหมวดเก๊า จังหวัดลำปางเจ้า ศรีหมวดเก๊า ฟังตั้งแต่เจ๊ามาแล้วเนาะ เจ้า ฟังแต่เจ๊ามืดมาแล้ว เจ้า เดี๋ยววันตี้ 9 แม่จะไปรออยู่วัดบรรพตเจ้า ไปอยู่วัดบรรพตสถิตหั้นเน่อ เจ้า อาตมาเข้าไปเถิงหั้นก็สัก 10 โมงเนี่ย เจ้า 10 โมงป๋ายไปเถิงก็ถวายเพล ฉันเพลแล้วก็ก้อยไปเนาะ เจ้า โมทนา เออ นี่ ศรีหมวดเก๊านี่ เปิ้นฟังหลาย บ้านศรีหมวดเก๊า เจริญพร นมัสการเจ้าท่านอาจารย์เจ้า อ้าว โทรจากตี้ไหน โทร แม่เสงี่ยม ไชยนาม จากบ้านโป่งเทวี อำเภอเวียงป่าเป้า จังหวัดเชียงรายเจ้า โป่งเทวี เจ้า ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า แม่ขจารย์โมเดิร์นเจ้า เออ แม่เจ้านี่มีแหละ แม่เจ้านี่เป๋นของนั่นก่ะ เวียงป่าเป้าเรดิโอกะ อ๋อ อันนี้ตี้เดิม ตี้เดิมนะเจ้า เออ ตกกะเจ้าตังปู๊นหั้น เอี้ยนละ หยุดแล้ว อ๋อ วันนี้บ่ตกกำเตื้อเจ้า มีนะ ฟังตั้งแต่เมื่อตี 5 ก่อน อ๋อ ตี 5 เปิดฟังรอเนี่ย มีอะ ฝนมีแล้ว เป่งแล้ว เจ้า เจ้า วันนี้นี่ เจ้า แดดน่าจะออก สาธุ สาธุเจ้า เออ หื้อโอกาสคนอื่นพ่องเนาะ อ้าว สาธุ เจริญพร รับสายสุดท้าย เดี๋ยวอธิบายกำถาม เดี๋ยวจะบ่ตัน เจริญพร โทรจากตี้ไหน ฮะ จากน้ำรัดเจ้า น้ำรัดกะ อ๋อ ฟังชัดดีเนาะ ฟังชัดดีเจ้า เออ อนุโมทนาเน้อ เจ้า สา สาธุ เอาแล้ว เอาตะอี้ก่อน เออ อินดูเปิ้น สายสุดท้าย เจริญพร สายสุดท้าย นมัสการเจ้า พ่อจ๋า โทรจากไหน ลำปางเจ้า บ้านหยัง บ้านกาดโต้งเจ้า ตาโทก กาดโต้ง อ๋อ บ้านกาดโต้ง บ้านกาดโต้ง เออ ฟังชัดดีกะ เจ้า ชัดดีเนาะ เจ้า มีปัญหา ฟังชัดเจนดีเจ้า ขอบคุณเน้อ อ้าว ปอสมควรแก่เวลา เหลือเวลาแถม 5 นาที อธิบายกำถาม ตี้โทรบ่ตันก็จะไปน้อยใจ๋ วันปุธก็ยังมาแถมใหม่อยู่ วันพูกก็มีต๋นอื่น โทรหาต๋นอื่นได้อยู่ นะ ขอบคุณเน้อ ตี้โทรมายังแน่นหนาอยู่เน้อ โอ้ ยังแน่นหนาเหนียวแน่นอยู่ บ่ละทิ้งกั๋น เออ อี้ก็ยังมีก๋ำลังใจ๋จัดรายก๋านต่อไปอยู่ บ่ใจ้ว่าเปิดสายวางสายดักแซบ อี้ก็ใจ๋อ่อนนะ บ่ใจ้ก้าอาตมา ต๋นอื่นตวย ครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านนี่เปิ้นก็จัดหื้อญาติโยมเขาฟังนะกะ เวลาเปิ้นตั๊กเปิ้นอู้เปิดสายก็หื้อญาติโยมขยันหมั่นเพียรโทรหา เปิ้นจะได้มีก๋ำลังใจ๋ว่าบ่ได้อู้คนเดียว สิ่งตี้นำเสนอไปบ่ได้อู้ไปบ่ดาย ยังมีคนฟังอยู่ ครูบาอาจ๋ารย์เปิ้นก็มีก๋ำลังใจ๋จัดรายก๋านต่อไป ดำเนินรายก๋านต่อไป บ่ใจ้ว่าเปิดสายอย่างใดก็ดักแซบนะ มันจะไปฟังอย่างเดียวกะ โทรอู้จ๋าสนทนา ต่อกำถามตะกี้ว่า อันนั้นเป๋นเครื่องครัวตี้เปิ้นเอาดา เปิ้นฮ้องครัวก๋ำนะ อะหยังหลายๆ อย่างตึงหมดตี้ว่ามาตะกี้ บวกกับบาตรตวย บวกกับจีวร บางทีมีแผวตาลปัตรพัดวี แม่นเป๋นบางตี้ เป๋นบางตี้ บางแห่งบางตี้ก็บ่มี แต่ตังเฮานี่ส่วนใหญ่ก็มี แป๋งบ้านน้อยเหีย ดาครัวหมู่นี้ใส่เข้าไป บางทีก็เอาเสื้อ เอาผ้า เอาเครื่องใจ๊ บางทีมีแผวเต๋าอั้งโลปู๊น มีแผวสะปะ คือเครื่องอุปโภคบริโภคอะ โต๊ะตั๋งเตียงนอน บางทีเอาแผวทีวีปู๊นใส่ ตู้เย็นก็มี รถเครื่องก็มี เอาใส่หมด แล้วตี้ว่ามานั้นเปิ้นฮ้องครัวก๋ำ ครัวก๋ำนี่คือเปิ้นเอาประกอบก๋านเป๊กก๋านบวชนะ เพราะว่า เออ คนต๋ายนี่บ่ได้บวช บางทีลูกหลานอาจจะบ่ได้บวช ก็เอาอานิสงส์ เอากุศลของ ก๋านบวชเนี่ยก่ะ ส่งดวงจิตวิญญาณ จะเถิงบ่เถิงก็บ่ฮู้ แต่ว่าเปื้อความเข้าใจ๋อะ เปื้อความสบายใจ๋อะนะ อานิสงส์บวชนี่เฮงเนี่ย อาศัยชายผ้าเหลือง อานิสงส์ก๋านบวชเนี่ย เป๋นบุญเป๋นกุศลหื้อกับคนต๋าย นี่ เปิ้นเลยดาครัวเครื่องนั้น เครื่องบวชเนี่ย แล้วทำกรรมนี่คือบางท่าน บางทีบางท่านว่า เปิ้นเตสน์ทำกรรม มันเป๋นกรรมของใผ บ่ใจ้กรรมใผสักคนเน่อ เปิ้นเป๋นกรรมวาจ๋า เป๋นกรรม เปิ้นเอาไปสวดในโบสถ์ เป๋นกรรมเป๊กตุ๊เจ้า พระกู้สวด เปิ้นเอาไปสวดอุปสมบท เนี่ย ทำกรรมตั๋วนี้นะ คือว่าเอาอานิสงส์ของก๋านบวชเนี่ย เป๋นกุศลหื้อกับคนต๋ายนะ เอาละ ผ่อเวลาแล้วก็ปอสมควรแก่เวลา รายก๋านต่อไปกับท่านพระครูสังวรศิลาภิรักษ์ วัดทรายมูล อาตมาลาไปก่อน ปะกั๋นแถมใหม่โอกาสหน้าเน่อ อายุ วัณโณ สุขัง พลัง มรดกธรรมกำ